ప్రైజ్ ద లార్డ్. హల్లెలూయా. దేవుని నామానికి మహిమ కలుగును గాక. ఈరోజు మనందరి కోసం ఒక మంచి మాట ఏంటంటే, దేవుని వాక్యంలో ఒక మాట ఉంటుందండి. ఏముంటుందంటే మనం చదువుకుందాము. 119వ కీర్తన, అలాగే మరి 165వ వచనంలో ఒక మంచి మాట ఉంటుంది. అదేంటంటే చదువుతాను, ఆలకించండి. నీ ధర్మశాస్త్రమును ప్రేమించు వారికి ఎంతో నెమ్మది కలదు, వారు తూలి తొట్టిల్లుటకు కారణమేమీ లేదు. హల్లెలూయా. ఇక్కడ దేవుని వాక్యంలో ఏమని మాట్లాడుతూ ఉన్నాడంటే, ధర్మశాస్త్రాన్ని ప్రేమించే వారికి నెమ్మది కలిగిద్దంటండి. ధర్మశాస్త్రాన్ని ప్రేమించటం అంటే ఏంటి అంటే, మోషేకు దేవుడు ప్రేమించి 10 ఆజ్ఞలుగా మరి మన ప్రజలందరూ కూడా అనుసరించాలని, 10 ఆజ్ఞలను అనుసరించి దాన్ని నడుచుకోవాలని తెలియచేస్తూ ఉంటాడు. అయితే దేవుడు మరి ఆ 10 ఆజ్ఞలను పాటిస్తే, మరి ఆ 10 ఆజ్ఞల విషయంలో మనం జాగ్రత్త కలిగి ఉంటేనంట, దానిని ప్రేమించే వారంగా పాటించే వారంగా మనం ఉన్నప్పుడు మన హృదయాల్లో, మన కుటుంబాల్లో మనకి నెమ్మదిగా ఉంటామంటండి. ఈ రోజుల్లో నెమ్మది లేక ఎంతోమంది ప్రజలు సతమతమైపోతున్న పరిస్థితులు మనం చూస్తూ ఉన్నాం. మరి వాళ్ళ ధనం వాళ్ళకి నెమ్మదినివ్వట్లేదు, వారికి ఉన్న వెండి బంగారాలు ఆస్తులు వారికి నెమ్మదినివ్వట్లేదు. కానీ దేవుని వాక్యాన్ని ప్రేమించేవారు మాత్రం చాలా నెమ్మదిగా ఉంటారని దేవుని వాక్యం సెలవిస్తూ ఉన్నది. అయితే మరి ఈ మంచి మాట ద్వారా మనం ఏం చేయాలంటే, మనం అందరము ధర్మశాస్త్రాన్ని ప్రేమించే వారముగా, దేవుడిచ్చిన 10 ఆజ్ఞలను పాటించే వారంగా, దాని విషయంలో జాగ్రత్త కలిగిన వారంగా ఉన్నప్పుడు దేవుడంట మన హృదయాల్లో, మన కుటుంబాల్లో నెమ్మదిని కలుగు చేస్తాడంటండి. హల్లెలూయా. దేవునికే మహిమ కలుగును గాక. ఈ మంచి మాట ద్వారా మనందరం బలపరచబడుతూ, ధర్మశాస్త్రాన్ని ప్రేమిస్తూ, ఆయన ఆజ్ఞలను పాటిస్తూ, దేవుని సన్నిధిలో మనందరం నెమ్మదిగా ఉండాలని తెలియచేస్తూ ఈ మాటలను ముగిస్తూ ఉన్నాను. హల్లెలూయా.